Now today we are going to discuss about this SBI PO Prelim 762. Now in this paper 762, question number 66 onwards. 66 to 100. Now these are the 35 questions. In prelim, we have 35 questions, isn't it? SBI PO Prelim 762, that is paper number 762. Question number 66 to 100. Now in this one, if you observe here, we have most of the questions that are based on these puzzles itself. Let us start working out these puzzles one after the other. Now first question number 66 to 70. Now in this one, how many people are there? OPQRSTUV live on 8 different floors of a building, but not nested in the same order. The lowermost floor of the building is number 1, the one above that is number 2, and so on. Altogether, how many floors we have? 8 floors. Floor arrangement. Whenever this floor arrangement is given, first we need to fix the floors at the center. 8, 7, 6, 5, 4, 3, 2, 1. 8 persons. These 8 persons are living on these 8 different floors, and each one of them plays a different game as well. Any parameters? 2 parameters. Each one of them likes a different game. One of the other parameters, the game they are liking. Now these are the 2 parameters we have. First we need to identify who is staying on which floor, and at the same time, and the game that person likes. Then condition number 1. You live on floor number 6 and up. You live on floor number 6. Now sir, most of the information is given in the second slide. Let us work out this slide diagram here. Ikka diagram draw chestunna. Indu cheppandi motta information anta deentlo undi second slide lo. Adhe first slide lo raaskunte prathi sari manam munduki venaki vellavalsi vastundi. 8 7 6 5 4 3 2 and 1. Then in this one, 8 floors were there. Now in these 8 floors, 8 persons are staying. Condition number 1, chudandi em icharu ikkada. Yes, condition number 1. You live on floor number 6. Only one person between you and cricket. And you lives on floor number 6, one person between you and cricket under. Now if you is here, you are on the 6th floor. You and cricket under manaki any possibilities unna cheppandi. Cricket can be on the 8th floor. Or if you is here, cricket can be on the 4th floor. Any possibilities unna? 2 possibilities between you and cricket. You lives on floor number 6, only one person between you and cricket. And 2 people live between cricket and polo. Cricket ki polo ki majra anta mandi unna cheppandi. 2 people. 1, 2, polo is here. Cricket ki aade like chese vaadu ki polo like chese vaadu majra iddaru unna. Ikkada cricket undi kada polo manaki ekkada unnaru cheppandi. There are 2 different possibilities we have. What are the 2 different possibilities we have? And those 2 different possibilities, one who likes polo, 2 people live between cricket and polo. Rasam. One who likes polo lives on one of the floors below cricket. One of the floors below cricket, second case lo pain unde chance ledu. Kanaka polo must be on the first floor. Okay? Here also we have only one possibility. Second arrangement lo okate possibility undi, first arrangement lo okate possibility undi. Then, S lives on one of the odd number floors above the one who likes polo. ఇక్కడ పోలో ఉన్నాడు కాబట్టి ఆడ్ నెంబర్ ఫ్లోర్ 5 తర్వాత ఆడ్ నెంబర్ ఫ్లోర్ ఏదని చెప్పండి 7 ఎస్ ఇక్కడ ఉండాలి అది ఇక్కడ తీసుకుంటే ఎస్ 3 ఉండాలి వచ్చు 5 ఉండొచ్చు 7 ఉండొచ్చు 3 పాజిబిలిటీస్ ద వన్ హూ లైక్స్ క్యారమ్ ద వన్ హూ లైక్స్ క్యారమ్ లీవ్స్ ఇమీడియట్లీ బిలో ఎస్ క్యారమ్ ఈజ్ ఇమీడియట్లీ బిలో ఎస్ హెన్స్ క్యారమ్ మస్ట్ బి ఆన్ ద 6th ఫ్లోర్ క్యారమ్ ఈజ్ ఇమీడియట్లీ బిలో ఎస్ అన్నా క్యారమ్ ఈజ్ ఇమీడియట్లీ బిలో ఎస్ The one who likes carom lives immediately below S, but not on floor number 2. Okay? Can carom what not on floor number 2? Can carom ikkada undakoddu kabatti S ikkada undakoddu. Clear? S cannot be on 1, cannot be on 2. Cannot be on 5. 5 lo kuda S undakoddu. Enduku S 5 lo unte
క్యారమ్ క్రికెట్ ఒకే దగ్గర ఉండాలి, నాట్ పాసిబుల్. హెన్స్ వాట్ ఈజ్ ఓన్లీ పాసిబిలిటీ సెవెన్, ఎస్ ఈసీఆర్. ఎస్ ఎక్కడ ఉంటే క్యారమ్ ఎక్కడ ఉండాలి చెప్పండి, క్యారమ్ మస్ట్ బి ఎన్ దిస్ ప్లేస్ బట్ నాట్ ఆన్ ఫ్లోర్ నెంబర్ టూ. ఓన్లీ ఫోర్ పీపుల్ లీవ్ బిట్వీన్ ఎస్ అండ్ చెస్. ఎస్కి చెస్కి మధ్యలో ఫోర్, వన్ టూ త్రీ ఫోర్ చెస్ ఎక్కడ. దెర్ ఆర్ ఫోర్ పీపుల్ బిట్వీన్ ఎస్ అండ్ చెస్, వన్ టూ త్రీ ఫోర్ చెస్ ఎట్ దిస్ ప్లేస్. అండ్ యాజ్ మెనీ పీపుల్ లీవ్ బిట్వీన్ ద వన్ హూ లైక్స్ చెస్ అండ్ పోలో. చెస్ అండ్ పోలో ఈ సేమ్ యాజ్ ఎస్ అండ్ టెన్నిస్. చెస్కి పోలోకి ఇక్కడ ఎంతమంది ఉన్నారో చెప్పండి, వన్ టు టూ పీపుల్. కనుక ఎస్కి వీకి మధ్యలో కూడా ఇద్దరే ఉండాలి. ఎస్ ఇక్కడ ఉన్నాడు కాబట్టి వన్ టు వీ విల్ బి హియర్. చెస్కి పోలోకి మధ్యలో ఎంతమంది అయితే ఉన్నారో అంతేమంది ఎస్కి టెన్నిస్ మధ్యలో ఉండాలి. ఇజన్ ఇట్ అండ్ ఎస్ అండ్ టెన్నిస్. చెస్కి పోలోకి మధ్యలో ఇద్దరు ఉన్నారు అండ్ ఎస్ అండ్ టెన్నిస్, ఎస్ అండ్ టెన్నిస్, ఎస్ ఇక్కడ కాబట్టి వన్ టు టెన్నిస్, టెన్నిస్ మస్ట్ బి హియర్. ఫాలో అవుతున్నారండి. అండ్ సిమిలర్లీ నౌ ఇన్ దిస్ కేస్ యాజ్ మెనీ పీపుల్ బిట్వీన్ చెస్ అండ్ పోలో. చెస్కి పోలోకి మధ్యలో ఎవరూ లేరు కనుక మనకి ఎస్కి టెన్నిస్కి మధ్యలో ఎవరు ఉండకూడదు. ఎస్కి టెన్నిస్కి మధ్యలో ఎవరు ఉండకూడదు అంటే టెన్నిస్ ఎక్కడ ఉండాలి చెప్పండి, ఎయిత్ ఫ్లోర్. చూడండి, ఎస్ అండ్ టెన్నిస్ అడ్జసెంట్, చెస్ అండ్ పోలో అడ్జసెంట్. ఇక్కడ చెస్కి పోలోకి మధ్యలో ఇద్దరు, ఎస్కి టెన్నిస్కి మధ్యలో ఇద్దరు. అండ్ యాజ్ మెనీ లివ్ పీపుల్ బిట్వీన్ చెస్ అండ్ పోలో సేమ్ యాజ్ ఎస్ అండ్ టెన్నిస్. ఓన్లీ టూ పీపుల్ బిట్వీన్ వీ అండ్ టెన్నిస్. వీకి టెన్నిస్కి మధ్యలో ఇద్దరు ఉండాలన్న. టెన్నిస్ ఇక్కడ ఉన్నాడు కాబట్టి వన్ టూ వీ ఇక్కడ ఉండకూడదు, వన్ టూ వీ ఇక్కడ ఉండదు. టెన్నిస్కి వీకే మధ్యలో ఎంతమంది ఉండాలి చెప్పండి, టూ పీపుల్. టెన్నిస్ ఇక్కడ కాబట్టి వన్ టూ వీ మస్ట్ బి ఆన్ ద ఫిఫ్త్ ఫ్లోర్. క్లియర్? వీ ఆన్ ద ఫిఫ్త్ ఫ్లోర్. అండ్ త్రీ పీపుల్ బిట్వీన్ టీ అండ్ ద వన్ హూ లైక్ స్నూకర్. టీకి స్నూకర్కి మధ్యలో కరెక్ట్గా ఎంతమంది ఉండాలి చెప్పండి, ముగ్గురు ఉండాలి. టీ ఇక్కడ ఉంటే ఎయిత్ ఫ్లోర్లో, వన్ టూ త్రీ స్నూకర్ ఇక్కడ ఉండకూడదు కనుక టీ కెనాట్ బియర్. టీ ఇక్కడ ఉన్నాడు అనుకోండి, వన్ ఆఫ్ ద పాజిబుల్. వన్ టూ త్రీ స్నూకర్ ఇక్కడ ఉండాలి, అవునా కదా? టీ ఫిఫ్త్ ఫ్లోర్ అయితే స్నూకర్ ఏమో వీ. అండ్ వీ నైదర్ లైక్ స్నూకర్ నాట్ ఫుట్బాల్ అన్నాడు. వీ డస్ నాట్ లైక్ స్నూకర్. కనుక టీ వీ స్నూకర్ ఇక్కడ, టీ ఇక్కడ ఉంటే స్నూకర్ ఇక్కడికి రావాలి కానీ వీ స్నూకర్ కాదు కాబట్టి టీ ఇక్కడ కాదు. దెన్ ఇక్కడ టీ ఉంటే, ఇక్కడ టీ ఉంటే ఏమవుతుంది చెప్పండి, టీకి అండ్ స్నూకర్కి మధ్యలో ఎంతమంది ఉండాలి? అండ్ ఓన్లీ త్రీ పీపుల్. ఇక్కడ టీ అయితే ఫోర్త్ ఫ్లోర్, వన్ టూ త్రీ స్నూకర్ ఇక్కడ ఉండాలి, నాట్ పాసిబుల్. టీ ఎక్కడ ఉంటే వన్ టూ త్రీ స్నూకర్ నాట్ పాసిబుల్. టీ ఎక్కడ ఉంటే వన్ టూ త్రీ స్నూకర్ నాట్ పాసిబుల్. ఫాలో అయ్యారండి? టీ ఇక్కడ ఉంటే స్నూకర్ ఇక్కడ ఉండాలి, నాట్ పాసిబుల్. టీ ఇక్కడ ఉంటే స్నూకర్ ఇక్కడే ఉండాలి బికాస్ త్రీ పీపుల్. అప్పుడు వీ డస్ నాట్ లైక్ స్నూకర్. టీ ఇక్కడ ఉండకూడదు, ఇక్కడ ఉండకూడదు, ఇక్కడ ఉంటే త్రీ పీపుల్ కాబట్టి ఇక్కడ ఉండాలి, అవునా కదా? ఇక్కడ టీ ఉంటే వన్ టూ త్రీ ఇక్కడ స్నూకర్ ఉండాలి, నాట్ పాసిబుల్. దాన్ని ఇక్కడ టీ ఉంటే ఇక్కడ స్నూకర్ ఉండొచ్చు కదా, ఇక్కడ టీ, ఇక్కడ టీ ఉంటే వన్ టూ త్రీ స్నూకర్ నాట్ పాసిబుల్. నౌ టీ స్నూకర్. వీ నైదర్ లైక్ స్నూకర్ నార్ ఫుట్బాల్. వీ స్నూకర్ కాదు, ఫుట్బాల్ కాదు. దెన్ టీ అండ్ స్నూకర్ త్రీ పీపుల్. ఇది ఎక్కడ రాయాలి చెప్పండి, టీ అండ్ స్నూకర్ దెన్ మస్ట్ బి త్రీ పీపుల్. ఇక్కడ టీ ఉంటే వన్ టూ త్రీ స్నూకర్ ఇక్కడ రావాలి, నాట్ పాసిబుల్. ఇక్కడ టీ ఉందనుకోండి ఫోర్త్ ఫ్లోర్లో అండ్ వన్ టూ త్రీ స్నూకర్ ఉండాలి, నాట్ పాసిబుల్. ఇక్కడ టీ ఉంటే దెన్ వన్ టూ త్రీ స్నూకర్ ఈస్ హియర్. దెన్ ఇక్కడ టీ ఉంటే వన్ టూ త్రీ స్నూకర్ నాట్ పాసిబుల్. ఇక్కడ టీ ఉంటే వన్ టూ త్రీ స్నూకర్. ఇజన్ ఇట్? దెన్ టీ అండ్ స్నూకర్. వాట్ ఈస్ అదర్ పాసిబిలిటీ యూ హ్యావ్? అండ్ వీ నైదర్ లైక్ స్నూకర్ నార్ ఫుట్బాల్. వీ నైదర్ లైక్ స్నూకర్ నార్ ఫుట్బాల్ అన్న. నెక్స్ట్ వన్, పీ లీవ్స్ ఇమీడియట్లీ అబౌవ్ ఆర్. పీ ఈజ్ ఇమీడియట్లీ అబౌవ్ ఆర్ అంటే పీ ఈజ్ ఇమీడియట్లీ అబౌవ్ ఆర్. ఇక్కడ మనకి పీ ఈజ్ ఇమీడియట్లీ అబౌవ్ ఆర్, పీ ఈజ్ హియర్, ఆర్ ఈజ్ హియర్. పీ ఈజ్ ఇమీడియట్లీ అబౌవ్ ఆర్. అండ్ నెక్స్ట్ వన్, ఇమీడియట్లీ అబౌవ్ ఓ లీవ్స్ అబౌవ్ ద వన్ హూ లైక్స్ ఫుట్బాల్. ఓ లీవ్స్ అబౌవ్ ద వన్ హూ లైక్స్ ఫుట్బాల్. ఫుట్బాల్ ఇక్కడ కాదు కాబట్టి ఫుట్బాల్ ఎక్కడ ఉన్నారు చెప్పండి, అండ్ ఫుట్బాల్ మస్ట్ బి హియర్. ఫుట్బాల్, ఈ ఫుట్బాల్ ఈజ్ హియర్. ఓ లీవ్స్ అబౌవ్ ద వన్ హూ లైక్స్ ఫుట్బాల్ అన్న. ఓ లీవ్స్ అబౌవ్ ద వన్ హూ లైక్స్ ఫుట్బాల్. దెన్ వెర్చ్ దిస్ ఓ, ఓ ఈజ్ హియర్. ఓ లీవ్స్ అబౌవ్ ద వన్ హూ లైక్స్ ఫుట్బాల్. దెన్ హూ ఈజ్ అదర్ పర్సన్ లెఫ్ట్ ఓవర్ హియర్, క్యూ ఈజ్ ద పర్సన్ లెఫ్ట్ ఓవర్. సరిపోయిందండి? దెన్ ఓ లీవ్స్ అబౌవ్ ద వన్ హూ లైక్స్ ఫుట్బాల్, ఇక్కడ ఓ రావాలి. ఇజన్ ఇట్? ఇక్కడ ఫుట్బాల్, ఇక్కడ ఫుట్బాల్ వస్తే ఇక్కడ ఓ రావాలి. ఈజ్ ఇట్ పాసిబుల్ టు హ్యావ్? వీ నైదర్ లైక్స్ ఫుట్బాల్
nor snooker. And what is the other thing left over here? O lives immediately above the one who likes football. Immediately above the one who likes football. Ikkada football vaste O ikkada undal not possible. Ikkada football vaste ikkada O not possible. Football cannot be he. And this case is ruled out. Now we are left with this case. And QSUV, OTPR, and tennis, snooker, carom, cricket, football, chess, polo. Inka migilipoyindi em cheppandi? Bowling. Now bowling is the game. Clear? Now this is about question number 66 to 17 in paper number 762. Askundara two possibilities to start chesam. Okano condition te em ayipoyindi cheppandi? First case is ruled out. Now finally we are left with only the second case. After this 66 to 70, then 71 to 75 chapter. 71 to 75 lemon chapandi. BCD LMNO have to attend a seminar in March, June, August, October. Any months on Japandi? 4 months. March, June, August, and September. 4 months. Dates manki different on 16th okati, inka demo 25th. ఇలా పక్క పక్కన రాసుకుంటే కౌంటింగ్లో మనకి ఇబ్బంది అవుతుంది. ఇన్ బిట్వీన్ ఆర్ అబౌవ్ కౌంటింగ్ తేడా వస్తుంది కాబట్టి ఒకదాని కింద ఒకటి రాసుకుంటాం. ఈచ్ పర్సన్ బిలాంగ్స్ టు డిఫరెంట్. ఓకే, దెన్ లెట్ అస్ రైట్ డౌన్ హియర్. మార్చ్, వాట్ ఆర్ ద మంత్స్ వీ హ్యావ్? మార్చ్ 16, మార్చ్ 16, మార్చ్ 25. నెక్స్ట్ వన్ జూన్ 16, జూన్ 16, జూన్ 25. March, June. August 16, August 25, and afterwards October 16 and October 25. All together how many we have? 8. March 16, March 25, June 16, June 25, August 16, August 25, October 16, October 25. Any possibilities on the Japanese? Now, this diagram ki two different possibilities. Let us ask. M has a seminar on 16th of a month which has 30 days on. M, okay, seminar on 16th which has 30 days. M makarundas. Or 31 days, March undi, August undi, October. August 16th kuda avvachu. లేదో అక్టోబర్ 16th కూడా. ఎన్ని పాసిబిలిటీస్ ఉన్నాయి? ఎం కెన్ బి ఆన్ మార్చ్ 16, ఆగస్ట్ 16 ఆర్ అక్టోబర్ 16. యాజ్ ఆఫ్ నో ఈ డయాగ్రామ్లో మనం రెండు పాసిబిలిటీస్ సైమిల్టేనియస్గా రాయొచ్చు కాబట్టి ఈ రెండు తీసుకుందాం. ఈ రెండు కాకపోతే డైరెక్ట్గా అక్టోబర్ 16th మొదలు పెట్టుకోవచ్చు. క్లియర్? దెన్ ఓన్లీ 3 పీపుల్ హ్యావ్ ఎ సెమినార్ బిట్వీన్ ఎం అండ్ బి. ఎంకి బీకే మధ్యలో సరిగ్గా ముగ్గురున్నారు. నెక్స్ట్ వన్, ఇక్కడ మనకి ఎంకి బీకే మధ్యలో సరిగ్గా ముగ్గురున్నారంటే 1, 2, 3 బీఎస్ M and B. The one who belongs to Nasik has to attend a seminar on one of the days between M and B, but not in June. M ki B ki majlo Nasik, but not in June ante ee rendu place lo kaadu, ikkada kuda kaadu, ikkada kuda kaadu. Kanaka Nasik must be on March 25th. Ikkada kuda June lo ledu kaabatti Nasik must be on March 25th, but not in June. And only 4 people have a seminar between Surat and Nasik. Surat ki Nasik ki madhila 4. 1, 2, 3, 4. Surat. Only 4 in between Surat and Nasik. 1, 2, 3, 4. 4. Only 4 people between Surat and Nasik. As many people have to attend a seminar before O. O kana munde anta mandayitu naro. As between B and Surat. Equal to B and Surat. బీకి సూరత్కి మధ్యలో ఎంతమంది అయితే ఉన్నారో ఓ కన్నా ముందు అంతేమంది ఉన్నారు. ఇక్కడ బీకి సూరత్కి మధ్యలో ఎంతమంది ఉన్నారో చెప్పండి? ఒకరు. కనుక ఓ కన్నా ముందు ఒకరే ఉన్నారు. కానీ హెన్స్ ఓ మస్ట్ బి ఆన్ మార్చ్ 25. ఇక్కడ మనకి బీకి సూరత్కి మధ్యలో 1, 2, 3, 4, 5 మెంబర్స్ ఉన్నారు. 5 మెంబర్స్ ఉన్నారు కాబట్టి ఓ కన్నా ముందు ఎంతమంది ఉండాలి? 5 మెంబర్స్. కనుక ఓ ఎక్కడ ఉండాలి చెప్పండి? ఓ మస్ట్ బి హియర్. అలా ఇయర్ లేదు. ఓకే, ఓ కన్నా ముందు 1, 2, 3, 4, 5 ఈక్వల్స్ టు బి అండ్ సూరత్. బికి సూరత్కి మధ్యలో 5. నెక్స్ట్ వన్, అండ్ ద నెంబర్ ఆఫ్ పీపుల్ అటెండింగ్ ఏ సెమినార్ బిఫోర్ ఓ
before O kanna mundu is one less than those attending after the one belongs to Delhi. O kanna mundu entha mandi unnaru cheppandi? Okaru unnaru. Ee okaru Delhi ki Delhi chendina vallakanna okadu takku undalani. Now O is one less than those attending after the one who belongs to Delhi. Okay? O kanna mundu okaru unnaru kaabatti Delhi kanna tarvata entha mandi unnaru cheppandi? 2 members. Now check out condition. Number of people attending seminar before Okaru is one lesser than, that one number is one lesser than two people going after Delhi. Next, coming to this one. Okanna mundu entha mandi velthunnaru cheppandi? 1, 2, 3, 4, 5. Number of people attending before O is 5. Now this is one lesser than Delhi, isn't it? Now the number of people attending a seminar before O. Okanna mundu entha mandi? 1, 2, 3, 4, 5. Now this 5 is one lesser than, attending before is one lesser than the one who belongs to Delhi. Now where should this Delhi here? Delhi must be at this place. And O kanna mundu 1, 2, 3, 4, 5 kaapatti and 5. This 5 must be lesser than, one lesser than Delhi. Kanaka Delhi ekkada undaru cheppandi? Ikkada undaru. Ikkada Delhi unte Delhi kanna entha mandi anukuntunnaru? 1, 2, 3, 4, 5 kaadu. 6 members undaru. O kanna mundu 5 unnaru. కనుక ఢిల్లీ కన్న తర్వాత 6 ఉండరు. కనుక నాసిక్ ఢిల్లీ సేమ్ ప్లేస్లో ఉండాలి. ఉండే ఛాన్సే లేదు కాబట్టి దిస్ కేస్ ఈజ్ రూల్డ్ అవుట్. నౌ వీ వెర్ లెఫ్ట్ విత్ ద ఫస్ట్ కేస్. ఓకే, ఇది కూడా పోయింది అనుకోండి, అప్పుడు ఎం ఈస్ అక్టోబర్ 16 తీసుకోవాలి. థర్డ్ కేస్. అండ్ ఎల్ బిలాంగ్స్ టు బెంగళూరు బట్ డస్ నాట్ హ్యావ్ ఎ సెమినార్ ఆన్ 25th. ఎల్ బెంగళూరు డస్ నాట్ హ్యావ్ ఎ సెమినార్ ఆన్ 25th అన్నా. అండ్ ఎల్ కెనాట్ బి ఆన్ 25th. ఎల్ కెనాట్ బి హియర్. ఎల్ కెనాట్ బి హియర్. Hence, where should this cell? L must be June 16th and the city is Bangalore. And he is from Bangalore. And L has to attend a seminar on one of the days after Mumbai. L attend our Japan, Mumbai Tharav. Kanaka Mumbai must be before this Bangalore. Mumbai before Bangalore until Mumbai must be March 16th. Only two people have a seminar between N and Kanpur. ఎన్కి కాన్పూర్కి మధ్యలో ఎంతమంది ఉన్నారు? 1, 2 కాన్పూర్. ఎన్కి కాన్పూర్కి మధ్యలో ఇక్కడ ఎన్ ఉంటే ఇక్కడ కాన్పూర్. దేర్ మస్ట్ బి టూ పీపుల్ బిట్వీన్ ఎన్ అండ్ కాన్పూర్. వీ నెదర్ బిలాంగ్స్ టు కాన్పూర్ నార్ ఉదయ్పూర్. ఎన్కి కాన్పూర్కి మధ్యలో టూ మెంబర్స్ అంటే ఇక్కడ ఎన్ ఉంటాయి. 1, 2 కాన్పూర్ ఇక్కడ ఉన్నారు. ఉండే ఛాన్స్ ఉందా? లేదు. ఇక్కడ ఎన్ ఉంటాయి. 1, 2 కాన్పూర్. 1, 2 కాన్పూర్ నాట్ పాసిబుల్. ఎన్ కెనాట్ బి హియర్. కెనాట్ బి హియర్. ఎన్ ఇక్కడ ఉంటే 1, 2 కాన్పూర్ పాసిబుల్. ఇక్కడ ఎన్ ఉంటే 1, 2 కాన్పూర్. అవునా కదా? అండ్ సో మెనీ పాసిబిలిటీస్ వీ హ్యావ్ ఫర్ దిస్ వన్? 2 పాసిబుల్. ఎన్ ఇక్కడ ఉంటే దెన్ 1, 2 కాన్పూర్. ఎన్ ఇక్కడ ఉంటే కాన్పూర్ ఇక్కడ. 2 పాసిబిలిటీస్. దెన్ నెక్స్ట్ వన్ ఎన్ అండ్ కాన్పూర్. ఓన్లీ వన్ పర్సన్ హ్యాస్ ఎ సెమినార్. బి నైదర్ బిలాంగ్స్ టు కాన్పూర్ నార్ ఉదయ్. బి ఈజ్ నాట్ కాన్పూర్ అంట. ఎస్ బి డి ఈజ్ నాట్ కాన్పూర్. హెన్స్ ఎన్ కెనాట్ బి హియర్. హెన్స్ ఎన్ మస్ట్ బి హియర్. N is here. Two people between N and Kanpur. Kanpur is here. B neither belongs to Kanpur nor to Udaipur. Kanpur kaadu Udaipur kaadu. Kanaku Udaipur ekkada undaru cheppandi? Must be on October 25th. Udaipur. And what is the next information we have? Only one person has to attend a seminar between E and Udaipur. Udaipur ki E ke majlo okkare. Kanaka E must be here. Udaipur and E. E and Udaipur. No one has to attend a seminar between C and Ahmedabad. C ki Ahmedabad ki majlo inkevaru attend avakoddu annu. Kanaki ikkada C unte ikkada Ahmedabad undal, not possible. Ikkada C unte ikkada Ahmedabad, is it possible or not? Yes. And this is the final arrangement. Then tell me, who is the person left over here? B, C, D, and C is the person left over. D is the person left. M, O, L, C and B, E, and D. And the cities are Mumbai, Nasik, Bangalore, Kanpur, Ahmedabad, Delhi, Surat and Udaipur. Now this is about question number 71 to 75. Clear? Write down this arrangement 71 to 75.
Now this is about question number 71 to 75. Then 76 to 80. 76 to 79, 12 people are sitting in two parallel rows. 1, 2, 3, 4, 5, 6. Another 6 people. 6 people like this and 6 people like this. In such a way that row 1, they are facing towards north. R, S, T, U, V and W. And in row 2, A, B, C, D, E and F. They are facing south. Each one of them, each person also teaches a different subject. Different subject. Clear? Then row 1, and which is row 1 here? They are facing towards north. R, S, T. This is row 1 and this is row 2. Each in description first jagratga rasko. Hindi japan majle idana condition to row 1 lo unna vaadu antadu. Mari idu vanna idu two manaku teliyadam kashtam. Hence first we need to represent the data very clearly. Okay? Then now equ information ikkada undi kaabatti let us start here. Now this is row 2. How many persons? 6. 1, 2, 3, 4, 5, 6. Here also 1, 2, 3, 4, 5, 6. Now C sits at one of the extremities of the row 1. C sits at one of the extremities of the row 1. C is facing towards the second row. One of the row lo C unda. Adhe kada row 2. Now which is row 2 here? Now question number 76 to 79. Now row 2 is facing towards south, A to F. Now this is row 2 and A to F, and this is row 1 and P, Q, R, S, T. P, Q, R, S, T. Then next. Then coming back to this one, C sits at one of the extremities of the line. C is at one of the extremities of the line and C must be here. What is the other possibility we have? 1, 2, 3, 4, 5, 6. Ikkada kuda manaki 1, 2, 3, 4, 5, 6. Now C sits at one of the extremities of the P, Q, R, S, T, U, V, ikkada, A, B, C, D, E, F, ikkada. And facing one of the neighbors of T. Now the C is facing one of the immediate neighbors of T. C is facing neighbors of T. T is here. And only two people sit between T and chemistry. T ki chemistry ki majra anta mandar unna japan two. Chemistry is here. Two in between T and chemistry. Chemistry must be at this place. And R sits to the immediate right of the one who teaches chemistry. Chemistry ki immediate right hand side R. Chemistry ki immediate right hand side. Isn't it? Sorry, second row lo manaki ekkada undaru cheppandi. Now C must be at this corner. Okay. C is at this corner. C sits and facing one of the immediate neighbors of T and two persons between T and chemistry. Chemistry must be at this place. And next one, R sits to the immediate right of the one who teaches chemistry. R is to the immediate right hand side of chemistry. R is to the immediate right of chemistry. R faces, R and E are facing each other. R and E are facing each other. D is neither an immediate neighbor of C nor E. D cannot be here, D cannot be here. D is neither an immediate neighbor of C nor E. D is neither an immediate neighbor of C nor E. D ikkada unda, ikkada unda. And D neither an immediate neighbor of C nor E. The one who teaches economics sits out to the left of. D ikkada unde thought to the left economics are vache chance unda led. D cannot be here. Hence D is 1, 2, 3 economics is here. The one who teaches economics sits thought to the left of D. Now ikkada D unnadu kada 1, 2, 3 economics. Economics sits thought to the left of D. The one who teaches economics sits thought to the left of D. S faces one of the immediate neighbors of E. S is facing one of the immediate neighbors of E. E ki opposite S. S faces one of the immediate neighbors of E. S ikkada unda, ikkada unda. There are two possibilities.
And next one, the one who faces S statistics. SC statistics and statistics must be here. SC statistics, S cannot be here. Hence S must be here and statistics must be here. Statistics. And only two people sit between statistics and history. History and statistics, two people. One, two, history. History and statistics, two. One, two, history. Two in between history and statistics. And only one person between A and history. A and history, one person. History ikkada A. A and history, one person. Ikkada unde chance unda? Led. Then A and E and A must be in the same place, not possible. And second case is completely ruled out. Now we are left with the first case. And U and W are immediate neighbors of each other. Kanaka U or W, U or W in these two places. U and W ipothe ikkada evaru undaru cheppandi, V e unda. U and W are immediate neighbors to each other. And the one who is facing U sits to the immediate left of S, F. Ikkada U unte ikkada W, ikkada U unte ikkada W, ikkada U unnadu anukondi. Now this person, one who is facing U, is to the immediate left of F, not possible. Appudu immediate left of D avutadu. Kanaka U ikkada undukodu. Appudu U ekkada undalo cheppandi. U, the one who is facing U, D, sits to the immediate left of F, F. U ikkada unte W ikkada and A, B ikkada. Sarpedani, U and W are immediate. The one who is facing U sits to the immediate left of F. The one who teaches biology is an immediate neighbor of A. Biology is an immediate neighbor of A. A ikkada unnadu kaabatti ikkada biology. Biology is an immediate neighbor of A. Biology. Biology is an immediate neighbor of A. Only two people between W and geography. W ikkada kaabatti two people, one, two, geography. V is geography. Two people between W and geography. And V faces the one who teaches Hindi. V is facing the one who teaches Hindi. Then C teaches Hindi. C teaches Hindi. And next one. The one who teaches physics thought to the right of the one English. Physics thought to the right of English. Physics ikkadunte thought to the right of English. Ikkada English unte 1, 2, 3, physics not possible. Physics thought to the right of English. And physics thought to the right of English. Done? And next one. Physics thought to the right of English. Neither A nor W teaches civics. A and W civics is ruled out. A and W civics is ruled out. And A and W civics call. Hence T must be civics. And what is the final statement we have? And the one who teaches accounts in row 2. Accounts in row 2. Manaki ippudu row 2 etu pakkam cheppandi facing south. Hence accounts. A is accounts. If A is accounts, what is left over here? W. W, what is the subject? Psychology. W is psychology. Clear? This is about question number 76 to 79. Now it is parallel row along with the distribution. Okay? Now starting 66 and Chintavarka chundi, 3 puzzles. Now the entire paper is based on puzzles itself. Okay? 81 to 85, 86 to 90. All together we have some 5 puzzles in this one. Next one. 76 to 79. Then coming to question number 80. Now in this 80, R greater than and so on, then E greater than or equals to, greater than or equals to Y must be definitely true. E greater than or equals to Y undali ante. E rendu symbol space lo E manu replace cheyali ani sanna. E ki Y ki majja. Y ekkada undi, E ekkada undi. Rendittlo edi common ani cheppandi, U common. U, F, less than or equals to E and U to Y. U to Y. U greater than or equals to Y, isn't it? And U greater than or equals to M, that means M lesser than or equals to U and U to Y. Inthe kada relation? Manaki final ga E greater than or equals to Y ante Y lesser than or equals to E raavali. Y em raavali? Lesser than or equals to E raavali. Y lesser than or equals to E raavali anukunte, then tell me which symbol that must be replaced at this place. Now first em cheppandi? U ki deeniki madhyalo. Now this is delta. Now in this one, this is hash. Chappandi edi raavali. Now in this one,
Now Y ki M ki plus. Now we are going in the reverse order. Y nunchi M ki reverse lo chha. Ano kadam? Reverse lo chhenge apke then what is the answer here? Lesser than R. M lesser than R equals to Y down. Apre Y. M greater than R equals to Y. Apre Y lesser than R equals to M. Manke kare undal chappani lesser than R equals to undal. Equal line undal. Equal unna Y equals to M. M lesser than R equals to U. It is valid. Ikkada manaki U ki E ki majjalo. ఏనవల్ చెప్పండి ఈ లెస్ దెన్ ఆర్ ఈక్వల్స్ టు వై కాబట్టి ఇక్కడ కూడా మనకి ఈక్వల్ అయినా ఉండొచ్చు లెస్ దెన్ ఆర్ ఈక్వల్స్ టు అయినా ఉండొచ్చు ఏదో లెస్ దెన్ ఆర్ ఈక్వల్స్ టు అండ్ ఈక్వల్స్ టు అండ్ వాట్ ఈస్ ద సింబల్ హియర్ ఫస్ట్ సింబల్లో గ్రేటర్ దెన్ ఆర్ ఈక్వల్స్ టు ఎందుకంటే మనం రివర్స్లో తీసుకున్నాం అండ్ గ్రేటర్ దెన్ ఆర్ ఈక్వల్స్ టు రివర్స్ లెస్ దెన్ ఆర్ ఈక్వల్స్ టు నెక్స్ట్ వన్ ఇక్కడ ఏమవాలి చెప్పండి లెస్ దెన్ ఆర్ ఈక్వల్స్ టు దెన్ వాట్ ఈస్ ద సిమ్ చాయిస్ హియర్ చాయిస్ ఈ టైప్ ఆఫ్ క్వశ్చన్స్ ఒక్కొక్క చాయిస్ దీన్ని రీప్లేస్ చేసుకొని చేయడానికి మాత్రం ట్రై చేయాలి చాలా టైం టేకింగ్ జనరల్గా వాడు ఇవ్వడానికి కారణం కూడా అది మీరు ప్రతి చాయిస్ అందులో రీప్లేస్ చేస్తారని వాడు అనుకుంటాడు అలా చేసుకుని టైం వేస్ట్ చేయాలని అనుకుంటాడు క్లియర్ నెక్స్ట్ వన్ క్వశ్చన్ నెంబర్ 81 to 85 నౌ దిస్ ఈజ్ అగైన్ బేస్డ్ ఆన్ పజల్ 8 persons are sitting in a straight line facing north. They are in different standards pursuing different courses and are sitting in such a way that all the seniors to every person is sitting to the right. Kanaki ascending order of their studies. Okay, from left to right. Therefore, no person is in higher standard. He is sitting to the left of any person. Follow here and then 8 persons. 1, 2, 3, 4, 5, 6, 7, and 8. 8 persons. A is in the 5th standard. A 5th standard and is sitting third from the left end of the line. Chala clear ga icha. Left end and is. Kanaka 5th standard. 5th standard ante vilidre em avali 5th kanna lower standard. 3 4 hours. Lagapothe 1 2 3 4 lo edo oka rendu place lo ikkada vastundi. And only one person between A and A ki Q ki madhyalo okaru. Kanaka Q ikkadaina undas ikkadaina undas. Two different positions. M sits third of the 7th student. M sits third to the left of 7th student standard. M is not an immediate neighbor of A. M is in two places. And M sits third to the left of 7th standard. M is not an immediate neighbor of A. E is in two places. Because M is in 7th standard. Here. Because 7th standard is 1, 2, 3. M sits third to the left. కనుక ఎమ్ ఎక్కడ రావాలి చెప్పండి ఇక్కడ రావాలి ఇక్కడ 7th స్టాండర్డ్ పొలయ్యారు ఎం ఈజ్ నైదర్ అండ్ ఇమ్మీడియట్ నేమ్ ఈ రెండు ప్లేస్లో రాకూడదు ఏం ఇక్కడ ఎక్కడైనా ఎం తీసుకున్నాం అనుకోండి 7th స్టాండర్డ్ ఇక్కడ వెళ్ళిపోతుంది పైకి 7కి మధ్యలో అన్ని స్టాండర్డ్స్లో మధ్యలో ఒకటే ఉంటుంది అందుకు 7 ఇక్కడ ఉంటే 1, 2, 3 అండ్ ఎం సిట్స్ థౌట్ టు ది లెఫ్ట్ ఆఫ్ 7th స్టాండర్డ్ కనుక 7th స్టాండర్డ్ ఇక్కడ ఉండాలి 1, 2, 3 ఎం ఇక్కడ ఉండాలి సరిపోయిందండి ఎం thought to the left of 7th standard. M is thought to the left of 7th standard. Now Q, ikkada en undochu ikkada en undochu anukundi. Andulo ikkada undakoddu kaabatti ippudu ekkada undalo cheppandi must be here. Done? And one person between A and Q, Q must be here. Q is more than 7th standard. Next one. As many people between 5 and 7. 5 ki 7 ki madhyalo entha mandi unnaro cheppandi evaru ledu. As between Q and 12. Q ki 12 ki madhyalo అంతేమంది ఉన్నారు పైకి సెవెన్కి మధ్యలో ఎవరు ఇవ్వలేరు పక్క పక్కన ఉన్నారు క్యూ అండ్ 12 పక్క పక్కన ఉన్నారు 12th స్టాండర్డ్ స్టూడెంట్ ఆర్ ఈజ్ పర్సూయింగ్ బీకమ్ ఆర్ ఈజ్ పర్సూయింగ్ బీకమ్ అంటే ఆర్ ఇక్కడైనా ఉండొచ్చు ఇక్కడైనా ఉండొచ్చు టూ డిఫరెంట్ పాజిటివ్స్ ఆర్ ఈజ్ బీకమ్ ఈజ్ మోర్ దెన్ 12th స్టాండర్డ్ కనుక రైట్ హ్యాండ్ సైడ్ టు దిస్ 12th స్టాండర్డ్ రైట్లో రెండు పాజిబిలిటీస్ ఉన్నాయి కనుక బీకమ్ ఇక్కడైనా ఉండొచ్చు ఇక్కడైనా ఉండొచ్చు నెక్స్ట్ వన్ As many people are sitting to the right of BCom. Generally, BCom, 12th standard, then BCom is coming here. Then, as many people are sitting to the right of BCom as to the left of 3rd standard. BCom is right hand side, how many people are okay? And left of whom? Left of 3rd standard. Okay, 3rd standard. 3rd standard is here, BCom is here. 3rd is here, BCom is here. Two points. B sits to the immediate left of 9th standard. B is to the immediate left of 9th standard and 9th standard 7 ki 12 ki majlo undar ikkada
కనుక బి ఈజ్ టు ది మినిట్ లెఫ్ట్ ఆఫ్ నైన్ ఇస్తుంది. మోర్ దెన్ టూ పీపుల్ బిట్వీన్ ఎస్ అండ్ పిహెచ్డి, పిహెచ్డి క్యాండిడేట్ ఒకడు ఉన్నాడు, కనుక పిహెచ్డి వాడు బీకామ్ కన్నా సీనియర్, ఇజన్ ఇట్ హయ్యర్ క్వాలిఫికేషన్, కనుక పిహెచ్డి ఇక్కడ ఉంటే బీకామ్ ఇక్కడ, బీకామ్ ఇక్కడ ఉంటే బీకామ్కి రైట్ హ్యాండ్ సైడ్ ఎంతమంది అయితే ఉన్నారు అండ్ థర్డ్ రైట్ ఆఫ్ బీకామ్ ఈజ్ థర్డ్ స్టాండర్డ్, కనుక థర్డ్ స్టాండర్డ్ ఇక్కడ థర్డ్ 3, 5, 7, 9, 12 బీకామ్ పిహెచ్డి, మనకి వీళ్ళు ఏమవ్వాలి చెప్పండి, ఫస్ట్ స్టాండర్డ్ అవ్వచ్చు, సెకండ్ స్టాండర్డ్ అవ్వచ్చు. దెన్ క్యూ అండ్ ట్వెల్త్ స్టాండర్డ్, క్యూ అండ్ ట్వెల్త్ స్టాండర్డ్ ఆర్ ఈజ్ పర్సూయింగ్ బీకామ్, ఆర్ ఈజ్ పర్సూయింగ్ బీకామ్ అన్న, ఆర్ ఈజ్ పర్సూయింగ్ బీకామ్ అండ్ ఆర్ ఈజ్ అట్ దిస్ ప్లేస్, ఆర్ బీకామ్ స్టూడెంట్ అండ్ ఈజ్ థౌట్ టు ద లెఫ్ట్ ఆఫ్ థర్డ్ అండ్ బీ సిట్స్ టు ది ఇమీడియట్ లెఫ్ట్ ఆఫ్ నైన్త్ స్టాండర్డ్, నైన్త్ స్టాండర్డ్కి ఇమీడియట్ లెఫ్ట్ హ్యాండ్ సైడ్ బి. మోర్ దెన్ టూ పీపుల్ బిట్వీన్ ఎస్ అండ్ పిహెచ్డి, ఎస్కి పిహెచ్డికి మధ్యలో మోర్ దెన్, కనుక ఎస్ ఎక్కడైనా ఉండొచ్చు ఎక్కడైనా ఉండొచ్చు, ఇక్కడ ఉంటే 1% బిట్వీన్ ఎస్ అండ్ పిహెచ్డి, కనుక ఎస్సిసి, ఇక్కడ ఎస్ ఉంటే ఇంకా మిగిలిపోయింది ఎవరు చెప్పండి, నాట్ 2%. ఎఫ్ ఈజ్ యంగర్ దెన్ జెడ్, కనుక ఎఫ్ మస్ట్ స్టడీ లోవర్ రాదర్ దెన్ దిస్ జెడ్ అండ్ ఎంఎస్ఏ బిక్యూఎఫ్ఆర్ జెడ్ అండ్ ద క్లాసెస్ ఆర్ ఫస్ట్లో ఎం ఫస్ట్ స్టాండర్డ్ అయినా సెకండ్ స్టాండర్డ్ అయినా, ఇక్కడ నుంచి 3, 5, 7, 9, 12 బీకామ్ పిహెచ్డి. ఓకే, నా దిస్ ఇస్ అబౌట్ క్వశ్చన్ నెంబర్స్ 81 to 85. రైట్ ఆన్ దిస్ వన్, 81 to 85. వన్స్ యూ హ్యావ్ డన్ విత్ దిస్ 81 to 85, దెన్ 86 to 90. 86 to 90 స్టార్ట్ చేద్దామండి. ఇక్కడ మనకేముంది, 8 పీపుల్ FGHIJKL హ్యావ్ లెక్చర్స్ ఇన్ డిఫరెంట్ సిటీస్, ఢిల్లీ, ముంబై అండ్ పాట్నా. 8 పర్సన్స్ ఉన్నారు, లెక్చర్స్ ఏమో ఓన్లీ 3 సిటీసే ఉన్నాయి, కనుక మోర్ దెన్ 1 పర్సన్ ఈజ్ గివింగ్ లెక్చర్ ఇన్ ఈచ్ ఆఫ్ దీస్ సిటీస్ ఉన్నాయి కదా, ఒక్కొక్క సిటీలో కనీసం ఒకరికన్నా ఎక్కువ ఉన్నారు. నాట్ మోర్ దెన్ 3 పీపుల్ హ్యావ్ ఎ లెక్చర్ ఇన్ ద సేమ్ సిటీ. 8 పీపుల్లో నాట్ మోర్ దెన్ 3 అంటే ఎలా వస్తుంది చెప్పండి, పాజిబిలిటీస్ మనకి 2 to 4 అయితే లేదు ఛాన్స్, కనుక 3, 3 to 1 పాజిబిలిటీ అవునా కదండి, నాట్ మోర్ దాన్ 3 అన్నాడు అండ్ 4 వచ్చే ఛాన్స్ లేదు, కనుక 3, 3, 2 నాట్ మోర్ దాన్ 3 పీపుల్ హ్యావ్ ఎ లెక్చర్ ఇన్ ద సేమ్ సిటీ, కనుక ఒక్కొక్క సిటీలో అయితే 2 మెంబర్స్, మినిమం 2 మెంబర్స్, మ్యాక్సిమం 3 మెంబర్స్, కనుక మినిమం 2 మెంబర్స్ ఒక్కొక్క సిటీలో వస్తున్నారు కాబట్టి దేని కింద వస్తుంది చెప్పండి, కామన్ పారామీటర్. కామన్ పారామీటర్ చూస్తే ఇంతకుముందు మనం డిస్కస్ చేసాం డయాగ్రామ్ ఎలా రాసుకోవాలి అనేసి, ఎలా రాయాలి చెప్పండి, ఆ సిటీస్ని కామన్గా తీసేసుకోండి ఢిల్లీ, నెక్స్ట్ వన్ వాట్ ఈస్ అదర్ సిటీ, ముంబై, ఢిల్లీ, ముంబై అండ్ పాట్నా, ఢిల్లీ, ముంబై అండ్ పాట్నా. ఫస్ట్ మనకి ఇన్ఫర్మేషన్ ఏదైనా సిటీలో 2 మెంబర్స్ ఉన్నారా లెక్చర్స్ ఉన్నాయా ఫస్ట్ ఆ ఇన్ఫర్మేషన్ వచ్చింది అనుకోండి, రిమైనింగ్ 2 సిటీస్ 3, 3 అని తెలుసుకోండి. ఢిల్లీలో సెమినార్కి ఇద్దరికే ఉంది అనుకుంటే ముంబై పాట్నా 3, 3, ముంబైలో 2 మెంబర్స్ అయితే ఢిల్లీ పాట్నా 3, 3, పాట్నాలో 2 మెంబర్స్ అయితే ఢిల్లీ ముంబై 3, 3. ఓకే, నాట్ మోర్ దెన్ 3 పీపుల్ హ్యావ్ ఎ లెక్చర్ ఇన్ ద సేమ్ సిటీ అన్న, ఎఫ్ హ్యాజ్ ఎ లెక్చర్ ఇన్ ముంబై, ఎఫ్ హ్యాజ్ ఎ లెక్చర్ ఇన్ ముంబై, ఎఫ్ ఇక్కడ విత్ ఓన్లీ ద వన్ హ్యాజ్ ఎ లెక్చర్ అట్ 8 PM, విత్ ఓన్లీ ద వన్, ఇంకొకరితో మాత్రమే అన్నాడు, కనుక ముంబైలో ఇద్దరికి మాత్రమే సెమినార్ ఉంది. ముంబైలో ఇద్దరైతే ఢిల్లీలో 3 మెంబర్స్ ఉండాలి, పాట్నాలో 3 మెంబర్స్, ఢిల్లీ వీ షుడ్ హ్యావ్ 3, పాట్నా వీ షుడ్ హ్యావ్ 3. ఎఫ్ హ్యాజ్ ఎ లెక్చర్ ఇన్ ముంబై విత్ ఓన్లీ ద వన్ హూ హ్యాజ్ ఎ లెక్చర్ అట్ 8 PM, 8 PM. నౌ దిస్ ఈస్ 8. కే అండ్ ద పర్సన్ హ్యావింగ్ లెక్చర్ అట్ 7 PM హ్యావ్ లెక్చర్స్ ఇన్ ద సేమ్ సిటీ బట్ నాట్ ఇన్ ముంబై. కే ఇంకెవరు చెప్పండి, కే అండ్ 7 PM, కే అండ్ 7 PMలు ఉన్నవారు ఇద్దరు ఒకే సిటీలో ఉన్నారు అని అన్నారు, బట్ నాట్ ఇన్ ముంబై, కనుక కే 7 ఇక్కడ ఉంటే ఇక్కడైనా ఉండొచ్చు ఇక్కడైనా ఉండొచ్చు, దేర్ ఆర్ 2 డిఫరెంట్ పాసిబిలిటీస్ కే అండ్ 7 ఇన్ ద సేమ్ సిటీ బట్ నాట్ ఇన్ ముంబై. జే అండ్ ఎల్ హ్యావ్ ద సేమ్, జే అండ్ ఎల్ హ్యావ్ లెక్చర్స్ ఇన్ ద సేమ్ సిటీ బట్ నాట్ ఇన్ ద సేమ్ సిటీ యాజ్ కే. ఈ ఇన్ఫర్మేషన్ ఇవ్వాల్సిన పని ఉందా లేదా చెప్పండి, బట్ నాట్ ఇన్ ద సేమ్ సిటీ యాజ్ కే. జే అండ్ ఎల్ సేమ్ సిటీ అన్నాడు, బట్ నాట్ ఇన్ కే అన్నాడు, ఆ ఇన్ఫర్మేషన్ ఇవ్వాల్సిన అవసరం ఉందా లేదా. ఇక్కడ JLK7 4 మెంబర్స్ అయిపోతున్నారా, మరి నాట్ ఇన్ ద ఇన్ఫర్మేషన్ ఇవ్వాల్సిన అవసరం ఉందా, ఉంది. ఎందుకుంది చెప్పండి, ఇక్కడ J7 L
ఎల్లో సెపరేట్గా ఉంటాడు, జే సెవెన్ తీసుకోవచ్చు, జేఎన్ఎల్లో ఒకడేమో సెవెన్, ఇంకోటి అప్పుడు త్రీ మెంబర్స్ అవుతారు. అందుకే ఆ ఇన్ఫర్మేషన్ ఇచ్చారు. ఓకే, బట్ నాట్ ఇన్ ద సేమ్ సిటీ యాజ్ కేఎన్ఎస్. కనుక కే సెవెన్ ఒక సిటీలో ఉంటే జేఎల్ ఇంకో సిటీలో ఉంటుంది, ఆర్ జేఎల్ ఇక్కడ ఉంటే కే సెవెన్ ఇక్కడ ఉంటుంది, ఇజన్ ఇట్. కనుక వీళ్ళిద్దరు టూ పాజిబిలిటీస్, కే సెవెన్ జేఎల్ ఆర్ కే సెవెన్ జేఎల్ బట్ నాట్ ఇన్ ద సేమ్ సిటీ యాజ్ కే. ఐ హ్యాజ్ ఎ లెక్చర్ అట్ 5 PM ఇన్ ద సేమ్ సిటీ యాజ్ జీ. ఐకి ఎప్పుడు చెప్పండి? 5 PM అండ్ ద సేమ్ సిటీ యాజ్ జీ. ఓకే, దెన్ ఇక్కడ ఐఎన్జీ ఉండే ఛాన్సే లేదు, ఐఎన్జీ వీళ్ళతో పాటు ఉండాలి. ఇక్కడ జేఎల్తో పాటు ఉండడు, ఎందుకు ఉండడు చెప్పండి? జేఎల్తో పాటు ఉంటే 4 మెంబర్స్ అయిపోతారు. కనుక ఐఎన్జీ ఎవరితో ఉండాలి? కేతో ఉండాలి, అవునా కదా? ఐఎన్జీ కేతో ఉండాలి, కేతో ఉండాలి కాబట్టి ఐ ఫైవ్ ఉంది. నా కే ఉంది, ఐ ఉంది, ఇంకోటి ఎవరు చెప్పండి? ఐ ఫైవ్, ఇంకోటి జీ. జీ ఎక్కడ ఉండాలి చెప్పండి? 7th స్టాండర్డ్. సరిపోయిందా? జీ 7th స్టాండర్డ్, ఐ 5th స్టాండర్డ్, కే. దెన్ జేఎన్ఎల్ ఇక్కడ ఉన్నాడు కాబట్టి జేఎన్ఎల్ మస్ట్ బి సమ్ అదర్ ప్లేస్. ఈ ముగ్గురు ఇక్కడ ఉంటే వీరిద్దరు ఇక్కడ, లేకపోతే ఈ ముగ్గురు ఇక్కడ ఉంటే రిమైనింగ్ ముగ్గురు ఇక్కడ. డన్, ఇన్ ద సేమ్ సిటీ యాజ్ జే యాజ్ జీ. నెక్స్ట్ వన్, నన్ ఆఫ్ దీస్ లెక్చర్స్ ఇన్ ఢిల్లీ హ్యాబిటెడ్ 3 PM ఆర్ బిఫోర్ 3 PM. ఢిల్లీలో ఉన్నవాడికి 3 PMకి లేదు, బిఫోర్ 3 PM, కనుక ఆఫ్టర్ 3 PM ఉంది, అవునా కదా? ఆఫ్టర్ 3 PM అంటే ఏమవ్వాలి చెప్పండి? ఆఫ్టర్ 3 PM 5 ఉంది 7 ఉంది, ఫైన్, ఆఫ్టర్ 3 PM. నెక్స్ట్ వన్, వన్ ఆఫ్ ద లెక్చర్స్ ఇన్ పాట్నైజర్ 6 PM. పాట్నాలో ఒకనొక లెక్చర్ ఎన్ని గంటలకు ఉంది చెప్పండి? 6 PM. పాట్నాలో 6 PM ఉంది కాబట్టి 6 PM. అండ్ ఐ 5 7, జీ 7, కే 6 PM ఉండొచ్చు. వన్ ఆఫ్ ద లెక్చర్ ఎట్ దిస్ వన్ ఈజ్ ఎట్ 6. ఎం డస్ నాట్ హ్యావ్ ఎ లెక్చర్ ఇన్ ద సేమ్ సిటీ యాజ్ ఎల్. ఎం అండ్ ఎల్ కెనాట్ బిన్ ద సేమ్ సిటీ. ఎం అండ్ ఎల్ కెనాట్ బిన్ ద సేమ్ సిటీ అంటే కేజీఐ ఒక దగ్గర ఉన్నారు, జిఎల్ ఉన్నారు కాబట్టి ఎం మస్ట్ బి హియర్, ఎం ఈజ్ ఎట్ 8 PM. సరిపోయిందండి? అండ్ ఎం కెనాట్ బి కేజీఐ పేరు ఎఫ్ఎం, 3 + 2 = 5 = 6 - 7. ఇంకా మిగిలిపోయింది ఎవరు చెప్పండి? హెచ్, జేఎల్ హెచ్ ఒక దగ్గర ఉన్నారు. ఓకే, అండ్ డిఫరెన్స్ బిట్వీన్ ఇన్ ద సేమ్ సిటీ యాజ్ ఎం డస్ నాట్ హ్యావ్ ద లెక్చర్ ఇన్ ద సేమ్ సిటీ యాజ్ ఎల్. ఇన్ ద సేమ్ సిటీ యాజ్ ఎల్, నెక్స్ట్ వన్, అండ్ హెచ్ఎస్ లెక్చర్ ఈస్ బిఫోర్, నో సార్, డిఫరెన్స్ బిట్వీన్ జే అండ్ ఎఫ్ ఈస్ 3 అవర్స్. జేకి ఎఫ్కి 3 అవర్స్ ఉంది అంటే, ఎఫ్ ఇక్కడ, జేకి ఎఫ్కి 3, ఇక్కడ మనకి 5 అయిపోయింది, 6 అయిపోయింది, ఇంకో పాజిబిలిటీ ఎక్కడ ఉంది చెప్పండి? దెన్ ఇక్కడ మనకి జే ఉందనుకోండి, నో డిఫరెన్స్ బిట్వీన్ దీస్ టూ మనకి రా, ఇజన్ ఇట్, 3 అవర్స్ వచ్చే ఛాన్స్ లేదు. హెన్స్ కే జీ ఐ మస్ట్ బి అట్ దిస్ ప్లేస్. ఐ ఈజ్ 5 o'clock అండ్ జీ ఈజ్ 7 o'clock అండ్ కే ఈజ్ 5 7 8, ఇదేమో 6. కనుక ఇక్కడ జేఎల్ హెచ్ రావాలి. ఎఫ్కి ఇంకెవరికి 3 అవర్స్ చెప్పండి? ఎఫ్కి డిఫరెన్స్ బిట్వీన్ ఎఫ్ జే అండ్ ఎఫ్ ఈజ్ 3 అవర్స్. జే అండ్ ఎఫ్ ఈజ్ 3 అవర్స్. 3 అవర్స్ మనకి గ్యాప్స్ ఏమేమి ఉన్నాయి? 1 అండ్ 4 అయ్యే ఛాన్స్ ఉందా? 1 అండ్ 4, దెర్ ఈజ్ ఎ పాసిబిలిటీ ఫర్ 1 అండ్ 4. దెన్ 2 5 లేదు, అండ్ 3 6 దెర్ ఈజ్ ఎ పాసిబిలిటీ, ఇజన్ ఇట్, 1 2 3 4 5 6 7. దెన్ 4 7 మనకి పాసిబిలిటీ లేదు, 7 5 7 ఆన్లీ. ఢిల్లీ ఇక్కడ చూడండి, ఢిల్లీలో ఆఫ్టర్ 3 PMే ఉండాలి, ఆఫ్టర్ 3 PM ఉండాలి కాబట్టి 4 5 6 7 8, ఏదో ఒకటి అవ్వాలి, అవునా కదా? 4 5 6 7, 5 అయింది, 7 అయింది, 6 అయింది, 8 అయింది, మిగిలిపోయింది అని చెప్పండి 4, కనుక 4 అయిపోయింది. కనుక 1 అండ్ 4 డిఫరెన్స్ పోయింది కాబట్టి 6 అండ్ 3 డిఫరెన్స్ ఉంది. ఇక్కడ 6 కాబట్టి ఎఫ్ మస్ట్ బి 3, ఎఫ్ ఈస్ 3. దెన్ జేఎల్హెచ్ అండ్ హెచ్ఎస్ లెక్చర్ ఈజ్ బిఫోర్ ఎల్స్ లెక్చర్. నా హెచ్ఎస్ ఈజ్ బిఫోర్ ఎల్, హెచ్ ఈజ్ హ్యావింగ్ బిఫోర్ ఎల్. హెచ్ అండ్ ఎల్ ఉంటే ఇంకా మిగిలిపోయింది ఎవరు చెప్పండి? జే. నా జే ఈజ్ అట్ 6 PM. ఎఫ్కి జేకి మధ్యలో 3 అవర్స్ డిఫరెంట్. హెచ్ ఈజ్ బిఫోర్ ఎల్, ఇంకా మిగిలిపోయింది 1 అండ్ 2. హెచ్ ఈజ్ 1 అండ్ ఎల్ ఈజ్ 2. క్లియర్? నా దిస్ ఈజ్ హౌ దీస్ 8 పర్సన్స్ ఆర్ డిస్ట్రిబ్యూటెడ్ ఇన్ టు 3 డిఫరెంట్ సిటీస్.
ఇది కామన్ పారామీటర్కి వస్తుంది కాబట్టి పారామీటర్ వైజ్ మనం డిస్ట్రిబ్యూట్ చేసుకుందాం. నో క్వశ్చన్ నెంబర్స్ 86 ఆన్ వర్డ్స్ 86 to 9. జస్ట్ 4 క్వశ్చన్స్ వర్ గివెన్ అండర్ దిస్ వన్. రైట్ డౌన్ ది అరేంజ్మెంట్ 86 to 90. దెన్ 91 to 95. Clear 91 to 95. Now in this 91 to 95, in this question 3 statements followed by 2 conclusions. We decide which are the given conclusions logically follow. Logically follow, that means it come under first model in syllogisms. All images are shadows. All the images are what? Shadows. All images are shadows. All these images are shadows. No aroma is a shadow. Aroma and shadow, there is no intersection. Aroma. All roses are aromas. All these roses are aromas. No image is an aroma. Image ikkada, aroma ikkada, definitely. No rose is a shadow. Rose ikkada, shadow ikkada, definitely. Hence, now aroma in the lokal ikkada akkodudu and rose kod in the lokal akkodudu. Isn't it? Hence, both the conclusions are true for our choice. Then, diagram chooshtha man kemim pechapni rindu. ఈ రెండిట్లో 30% కలవదు. హెన్స్ నో విల్ ఆల్వేజ్ బి ట్రూ. ఆల్టర్నేట్ డయాగ్రామ్ డ్రా చేసినా మనకి కుదరదు. నో ఇమేజెస్ అండ్ అరోమా అంటే సమ్ ఇమేజెస్ ఆర్ అరోమా. ఇమేజ్ అరోమా ఇలా కలిసే ఛాన్స్ ఉందా? లేదు. లేదు కాబట్టి అది ఫాల్స్ అయ్యే ఛాన్స్ లేదు. ఇట్ ఈస్ 100% ట్రూ. సెకండ్, నో రోజు ఇజెస్ షాడో అంటే రోజు షాడో కలవాలి. సమ్ రోజెస్ ఆర్ షాడోస్. కలిసే ఛాన్స్ ఉందా? లేదు. హెన్స్ బోత్ 1 and 2 చాయిస్. దెన్ 92, ఆల్ ఆల్మండ్స్. నో ఇన్ దిస్ వన్ all almonds are berries, all almonds are berries and some ticks are almonds, some other ticks are almond, all peppers are berries and all peppers are berry. Pepper and berry ikkada undavu, idi pepper. All peppers are berries and no almond is a pepper. Almond ikkada, pepper ikkada, true e kada? As of now true hai. Some berries are ticks, some berries are ticks, true e kada? Rendu true hai. ఫస్ట్ ది నెగిటివ్ కన్క్లూజన్ ట్రూ అయింది. నో ఆల్మండ్ ఈజ్ పెప్పర్. అది ఫాల్స్ అవ్వాలంటే సమ్ ఆల్మండ్స్ ఆర్ పెప్పర్. ఆల్మండ్ పెప్పర్ ఇలా కలపచ్చు కదండి, ఇలా కలపచ్చు. ఇజన్ ఇట్? కనుక ఆల్టర్నేట్ డయాగ్రామ్ ప్రూవెన్, ప్రీవియస్ కన్క్లూజన్ ఫాల్స్. అంత కూడా అవసరం లేదు. స్టేట్మెంట్స్ అన్ని అఫర్మేటివ్. నెగిటివ్ కన్క్లూజన్ కెనాట్ బి రాంగ్. వై నెగిటివ్ కన్క్లూజన్ కెనాట్ బి రాంగ్? బికాస్ దో ద నెగిటివ్ కన్క్లూజన్ ఇస్ ట్రూ ఇన్ ద బేసిక్ డయాగ్రామ్, వీ కెన్ మేక్ ఇట్ యాజ్ ఫాల్స్ బై ప్రూవింగ్ ద ఆల్టర్నేట్ డయాగ్రామ్. అందుకు మనం ఏం చెప్తాం, అఫర్మేటివ్ స్టేట్మెంట్స్ ఉంటే నెగిటివ్ కన్క్లూజన్ రాదు అంటాం. నెగిటివ్ వచ్చినప్పుడు కూడా ఆల్టర్నేట్ డయాగ్రామ్లో మనం డెఫినెట్గా దాన్ని కాంప్లిమెంటరీ ప్రూవ్ చేయొచ్చు. దెన్ వాట్ ఈస్ యువర్ ఆన్సర్ హియర్? ఓన్లీ టూ. 92 చాయిస్ 4. దెన్ 93, సమ్ క్విల్ట్ ఆర్ హిల్స్ and some pores are cut, some of the pores are cut, some pores are hill, pore are hill, that is false. All locks are quilt is a false. Locks and quilt possible avutundi kadan? Any statements affirmative, affirmative kaabatti possibility single diagram. Now p equals to q equals to h equals to l, ila rasukos, and the second one will be true forever. Okay, all locks are quilt is a false. Lekapothe locks ila undi kadandi, locks ila rasukos, ila rasukos. All locks are guilty is possible. Hence, what is your answer? Only two, that is choice 2, 93. 93, choice 2. Then 94, all chemicals are beetles. Now tell me, what is your answer? All these chemicals are beetles, and these are the chemicals which are beetles. All chemicals are beetles, all doves are chemicals. All doves are chemicals. All these doves are chemicals. All chemicals are what? All chemicals are beetles. All these chemicals are beetles. All doves are chemicals. All turtles are beetles. All turtle. Turtle ekkada undalo cheppandi, ikkada undalo. All turtles are beetles. No dove being beetle is a possible. No dove is a beetle. Possible avutunda? All doves are beetle. But no dove is a beetle is not possible. Then coming to the next one. And some turtles are chemical. Some
turtles are chemicals. Now some turtles are chemicals, true avutunda? All chemicals are beetles, all doves are chemicals, all turtles are beetles. Now some turtles are chemicals. Turtle lo chemical manaku kalavunay ledu. Hence what is the answer here? Neither one nor two, choice 94, choice 2. Then 95. Some soaps are packed. These are the soaps which are packed. Soap and packet. Konni soaps matrame packet. Some soaps are packets. Matrame kaadu. No hem is a soap. No hem is a soap and hem and soap ki intersection and ledu. Some kites are packets. Kite and packet. Some kites are packed. Some soaps are kite. Soap ikkada, kite ikkada, false. All packets are hems is a false. Packets and hems avvachu annadu. Avvachu andi. అవ్వాలి అనుకుంటే ప్యాకెట్ అన్ని ఇలా రావాలి హెమ్స్లో. ఇలా రావచ్చు మనకి హెమ్. ఇలా వచ్చిందనుకోండి, దెన్ నో హెమ్ ఇజ్ ఎ సో ఫాల్స్ హెమ్. హెన్స్ పాసిబుల్ అయిందా? నాట్ ఏ పాసిబుల్, నాట్ పాసిబుల్. హెన్స్ వాట్ ఈజ్ ఆన్సర్? నేదర్ వన్ నాట్ టూ, చాయిస్ 95. ఇట్ ఈస్ చాయిస్ టు ఇస్ ద ఆన్సర్. క్లియర్? నౌ దిస్ ఇస్ అబౌట్ 91 to 95 సిలాజిజమ్స్. దెన్ 96 to 100 చెప్తారు, ఏమవుతుందో చెప్పండి. 96 to 100 దే ఆర్ బేస్డ్ ఆన్ డేటా సఫిషియన్సీ. Now in this data sufficiency, how is shows coded in the given code language? Shows ki code enti ani sari. Shows ki code enti. Watch shows long time. What time are shows? Ee rendu compare chesukunte show ikkada common undi, show. Time kuda common undi. Avuna kada, rendu words common unnayi kabatti rendu codes common untayi. Shows ni manam cheppalem. Inkedaina ichchandi, students are wrong anna. స్టూడెంట్స్ ఆర్ రాంగ్. ఈ రెండు చూసుకుంటే రాంగ్ వస్తుంది, రాంగ్ వస్తుంది కానీ దెన్ ఈ రెండిటికైతే కోడ్ అయితే రాంగ్. హెన్స్ 101 ఈజ్ నాట్ సఫిషియంట్. దెన్ కమింగ్ టు ద సెకండ్ వన్. నా ఇన్ ద సెకండ్ వన్, సెకండ్ వన్ ఏమంటారు చెప్పండి. నా టైమ్ షోస్ గుడ్ ప్రోగ్రెస్ అన్న ఇన్ ద సేమ్ కోడ్ లాంగ్వేజ్. అండ్ వాచ్ గుడ్ షోస్ టుడే. వాట్ గుడ్, ఇక్కడ షోస్కి గుడ్కి కామన్, రెండు వర్డ్స్ కామన్ ఉంది. షోస్తో పాటు ఇంకో వర్డ్ కామన్ ఉంది, కనుక రెండు వర్డ్స్ కామన్ ఉంది. హెన్స్ వన్ ఎలోన్ ఈజ్ నాట్ సఫిషియంట్, టూ ఎలోన్ ఈజ్ నాట్. ఇప్పుడు ఈ రెండు కంపేర్ చేసుకుంటే వాచ్కి షోస్కి మనకి టైం వచ్చేస్తుంది, ఇజనట్. వాచ్కి ఆన్సర్ వస్తుంది అండ్ షోస్ కూడా వచ్చేస్తుంది. గుడ్ అండ్ షోస్ వస్తుంది, అవునా కదా? షోస్ మనకి ఆన్సర్ వస్తుంది. హెన్స్ బై కంబైనింగ్ దీస్ టూ వీఆర్ గెటింగ్ ద ఆన్సర్ చాయిస్. 96. దెన్ 97. In a six-story building, in which the ground floor is number one, the floor above that is one, and so on. Six-floor building. Ela rasam cheppandi? 6, 5, 4, 3, 2, and 1. Now the question is about, cheppandi question em adigaru indulo? And on which floor does Q live? Q A floor lo unnadu ani cheppandi. T lives on floor number 3, condition number 1 ikkada vaadutundi. And only one person between T and R. R ఇక్కడైనా ఉండొచ్చు, ఇక్కడైనా ఉండొచ్చు, టూ పాజిబుల్. ఓన్లీ వన్ పర్సన్ బిట్వీన్ టీ అండ్ ఆర్, రెండు రాసేస్తాం. వన్ పర్సన్ బిట్వీన్ టీ అండ్ ఆర్. అండ్ ఓన్లీ టూ పీపుల్ బిట్వీన్ పి అండ్ క్యూ. పీ లీవ్స్ ఆన్ వన్ ఆఫ్ ద ఫ్లోర్స్ అబౌవ్ క్యూ. టూ ఇన్ బిట్వీన్ పి అండ్ క్యూ అని. పీ ఇక్కడ ఉంటే వన్ టూ క్యూ ఇక్కడ ఉండే ఛాన్స్ లేదు. అండ్ పీ లీవ్స్ ఆన్ వన్ ఆఫ్ ద ఫ్లోర్స్ అబౌవ్ క్యూ, అప్పుడు పీ ఇక్కడ, వన్ టూ క్యూ ఇక్కడ. దెన్ ఇక్కడ పీ ఉంటే వన్ టూ క్యూ నాట్ పోల్. ఇక్కడ పీ ఉండాలి, 1, 2, Q will be here. Done? Then, on which floor does Q live? Ikkademo first floor, ikkademo second floor. Two different answers. Hence, one alone is not sufficient. Then, condition number 2 chundi. S lives on an even number floor, but not on floor number 2. S even number floor, but not on floor number 2. And S is 6th floor upwards, 4th floor upwards. Again, two different problems. S 6th or 4th. Only two people between S and R. S ki R ki edhar unnadu. 1, 2, R will be here. Only two people between S and R. R will be on the first floor. Two in between S and R. T lives on an odd number floor immediately above. T is on an odd number floor immediately above Q. And Q is even and T is odd. T odd number floor immediately above Q. Ikkada manaki T ikkada undakoddu. Immediately above Q. T ikkada undakoddu. Ikkada undakoddu. T and Q. T lives on an odd number floor immediately above Q. Odd number floor. Odd T ikkada undakoddu. Isn't it? Hence T is here, Q is here. Ikkada manaki enni answers vastunayi? Second floor or the fourth floor? Deeni prakaram 2 or 4. Deeni prakaram 1 or 2.
two different polynomials. Then by combining these two, if you combine these two, then is condition number 2 present? Condition number 1 in the replace string, T lives on floor number 3, E case point. Now we are left with this. In this one, Q is on the second floor. Are you getting the answer or not? Hence, what is the answer we have? By combining both the statements, you are getting the answer. Combining both the statements, choice 2 is the answer, 97. Then 98 is, no children, dangerous question is, is R, ER, ER. Antoni, ఏం చేయాలి మనం ఎస్ ఆర్ నో టైప్ ఆఫ్ క్వశ్చన్. ఎస్ చెప్పిన మన ఆన్సర్ అవుతుంది, నో చెప్పిన మన ఆన్సర్ అవుతుంది. కానీ ఇప్పుడు మనం డెఫినెట్గా ఎస్ చెప్పగలిగామో, డెఫినెట్గా నో చెప్పగలిగామో చూడాలి. ఈ సి ద డాటర్ ఆఫ్ ఎం, ఎంకి డాటర్ సి అవుతుందా అని అడిగాం. ఈ సి ద డాటర్ ఆఫ్ ఎం. ఓకే, దెన్ ఎస్ ఈజ్ మ్యారీడ్ టు ఏ, ఎస్ ఈజ్ మ్యారీడ్ టు ఏ, ఎస్ అండ్ ఏ ఆర్ మ్యారీడ్ కపుల్. ఏ ఈజ్ ద సిస్టర్ ఇన్ లా ఆఫ్ సి అన్న, ఏ ఈజ్ ఎ ఫీమేల్ సిస్టర్ ఇన్ లా ఆఫ్ సి. సిస్టర్ ఇన్ లా ఆఫ్ సి అంటే సి అండ్ ఎస్ కుడ్ బి ద సి అండ్ ఎస్ సిబ్లింగ్స్ టు ఈచ్ అదర్. ఆర్ ఎస్ ఈజ్ ద సిస్టర్ ఇన్ లా అండ్ ఎస్ అండ్ ఏ ఈజ్ ద సిస్టర్ ఇన్ లా ఆఫ్ ఎస్ అండ్ ఏ ఈజ్ ద సిస్టర్ ఇన్ లా ఆఫ్ సి అంటే ఏమో అర్థం చెప్పండి. నా వన్ ఈజ్ స్పౌజెస్ సిస్టర్, సారీ సీస్ బ్రదర్స్ వైఫ్, ఆర్ సీస్ స్పౌజెస్ సిస్టర్ అవునా కదా, సీస్ స్పౌజెస్ సిస్టర్. ఇక్కడ కూడా మనకి సిస్టర్ ఇన్ లా వచ్చు, సీస్ స్పౌజెస్ సిస్టర్. ఓకే, ఇక్కడ జెండర్ మనకు తెలియదు, సి యొక్క జెండర్. సీస్ స్పౌజెస్ సిస్టర్. హౌ మెనీ పాసిబిలిటీస్ వీ హ్యావ్ ఫర్ ది సిస్టర్ ఇన్ లా? టూ. ఎస్ ఈజ్ మ్యారీడ్ టు ఏ, ఏ ఈజ్ ద సిస్టర్ ఇన్ లా ఆఫ్ సి. సీస్ స్పౌజెస్ సిస్టర్ ఈస్ ఏ, సీస్ బ్రదర్స్ వైఫ్ ఈస్ ఏ ఈజ్ ద సిస్టర్ ఇన్ లా ఆఫ్ సి. ఆర్ ఈజ్ ద మదర్ ఇన్ లా ఆఫ్ ఎస్, ఆర్ ఈజ్ ద మదర్ ఇన్ లా ఆఫ్ ఎస్ అంటే ఆర్ ఈస్ యర్ మదర్ ఇన్ లా. ఆర్ ఈజ్ ద మదర్ ఇన్ లా ఆఫ్, ఆర్ ఈజ్ ద మదర్ ఇన్ లా ఆఫ్ ఎస్, మదర్ ఇన్ లా ఆఫ్ ఎస్ అంటే ఆర్ విల్ బి హియర్ మదర్ ఇన్ లా, దట్ మీన్స్ ఎస్ ఎస్ స్పౌజెస్ మదర్. ఆర్ ఈజ్ ద మదర్ ఇన్ లా ఆఫ్ ఎస్, ఇజంట్ ఇట్? అంటే దీస్ టూ పర్సన్స్ ఆర్ సెంట్. ఆర్ ఈజ్ ద మదర్ ఇన్ లా ఆఫ్ ఎస్, డబ్ల్యూ ఈజ్ ద సన్ ఆఫ్ క్యూ, సారీ ఆర్ ఈజ్ ద మదర్ ఇన్ లా ఆఫ్ ఎస్, ఎం ఈజ్ ద గ్రాండ్ మదర్ ఆఫ్ ఏస్ డాటర్. Whatever this M, M is the grandmother of A's daughter. A ko daughter. A ki daughter ki M is the grandmother. Grandmother ki apte M must be the mother of S. Indi ki ikkada already oka grandmother undi. M is the mother of A's daughter. A ko daughter undi, A ki daughter's mother is M is the grandmother. M is the grandmother of A's daughter. A's daughter ko okra undi. Grandmother. Kanka M ki, S ki mother, grandmother. M is the grandmother of A's daughter D. A's daughter is D. A's daughter D. Then, what is the question here? C. C can come on gender delay. R has only two daughters and no son. R is having two daughters and son. Here R unte R ki, R is having two daughters, no son. Here R is having two daughters, no son. Kanaka C is, ikkada C is a male and uncha. Kan ikkada man ki C male or female a theli. Hence, one alone is not sufficient. Clear now? As one alone is not sufficient, then coming to the second one. M is the mother of Q1. Condition number 2. Q has only one brother. Q okay, okay brother. Q has only one brother, S. W is the son of Q. W is the son of Q. W has only one aunt, S. W ki okay, okay aunt, S. Yavaral chapandi, Q has only one brother. Okay brother. సిస్టర్స్ ఎంతమంది అని ఉండొచ్చు అవునా కదా, కనుక డబ్ల్యూ హెచ్ ఓన్లీ వన్ ఆన్ సి, సి ఇక్కడ ఉండదు లేదా సి ఇటు పక్కన ఉండొచ్చు. దెన్ సి జెండర్ మనకు తెలిసింది, సి జెండర్ మనకు తెలిసింది కాబట్టి ఇక్కడ ఈ సి ద డాక్టర్ ఆఫ్ ఎం. నో, ఇక్కడ సి, ఇక్కడ సి డాక్టర్ అవుతుందా? సి ఈజ్ ద డాక్టర్ ఆఫ్ ఎం. అయ్యే ఛాన్స్ ఉందండి. ఎం ఈజ్ ద మదర్ ఆఫ్ క్యూ, ఎం ఈజ్ క్యూ హ్యాస్ ఓన్లీ వన్ బ్రదర్ ఎస్, and W is the son of Q. W has only one aunt C. W కు ఓన్లీ వన్ aunt C. ఆన్సర్ వస్తుందో లేదో వచ్చే టైప్ ఉంది. కానీ క్యూకి స్పౌజ్ ఎవరైతే ఉన్నారో వాళ్ళకి సిస్టర్ సి, అప్పుడు మనకి రెండు ఆన్సర్లు వస్తాయి. ఈ విధంగా తీసుకుంటే సి ఈజ్ ద డాక్టర్ ఆఫ్ ఎం వచ్చింది, ఈ విధంగా తీసుకుంటే ఎమ్స్ బ్రదర్ ఇన్ లా సిస్టర్ ఇన్ లా సిస్టర్,
కనుక టూ డిఫరెంట్ ఆన్సర్స్. వన్ ఎలోన్ ఈజ్ నాట్ సఫిషియంట్, టూ ఎలోన్ ఈజ్ నాట్ సఫిషియంట్. దెన్ బై కంబైనింగ్ దీస్ టూ అండ్ ఎమ్ ఈజ్ ద మదర్, క్యూ హ్యాస్ ఓన్లీ వన్ బ్రదర్ అన్నాడు. క్యూ హ్యాస్ ఓన్లీ వన్ బ్రదర్ అండ్ ఎస్, క్యూ హ్యాస్ ఓన్లీ వన్ బ్రదర్ ఎస్. క్యూ హ్యాస్ ఓన్లీ వన్ బ్రదర్ ఎస్ కాబట్టి ఎస్ విల్ బి హియర్ అండ్ డబ్ల్యూ హ్యాస్ ఓన్లీ వన్ ఆన్, డబ్ల్యూ ఈస్ హ్యావింగ్ ఓన్లీ వన్ ఆన్. దెన్ వీఆర్ గెటింగ్ ఓన్లీ వన్ పాయింట్. నౌ వీఆర్ గెటింగ్ ద జెండర్. ఇక్కడ మన సెకండ్ దగ్గర నుంచి మనకి జెండర్ ఏమొచ్చింది, ఫిమేల్ వచ్చింది. ఇక్కడ మనకి ఇక్కడ మేల్ ఉండే ఛాన్సే లేదు, కనుక ఇటు పక్క ఫిమేల్ రావాలి. ఇటు పక్క ఫిమేల్ అంటే దిస్ కేస్. ఆర్ యూ గెటింగ్ ద ఆన్సర్ ఆర్ నాట్? ఎస్. ఓకే, హౌ ఆర్ యూ గెటింగ్ ద ఆన్సర్ హియర్? ఓన్లీ బై కంబైనింగ్ దీస్ టూ వీఆర్ గెటింగ్ ద ఆన్సర్. నేను మీకు ఆన్సర్ చెప్పలే అవుతుందా లేదా అనేసి. మనకి ఒకే కేసు మిగిలింది, ఒక కేసు మిగిలింది, జనరల్ కూడా తెలిసిపోయింది. కనుక అయితే డాక్టర్ అవుతుంది, లేదు లేకపోతే డాక్టర్ అవ్వదని కూడా చెప్పవచ్చు. ఏదో ఒక ఆన్సర్ చెప్పచ్చు, ఇదర్ ఎస్ ఆర్ నో, బికాస్ ఓన్లీ వన్ కేస్ ఈజ్ లెఫ్ట్ అవుట్. అందుకు మనకి ఆన్సర్ వీఆర్ నాట్ బోదర్డ్ అబౌట్ వాట్ ద ఆన్సర్ ఎస్ ఇన్ డేటా సఫిషియన్. డేటా సఫిషియన్స్లో మనకు ఆన్సర్ ఏది అనేది మనకు అనవసరం. ఇచ్చిన ఇన్ఫర్మేషన్తో ఒకే ఆన్సర్ వస్తుందా రాదా చెప్పగలమా లేదు. దెన్ 99 న్యూచ్ డైరెక్షన్స్ పాయింట్ ఆర్ ఫ్రమ్ పాయింట్ ఏ దగ్గర నుంచి ఆర్ ఏ డైరెక్షన్ ఉంది అని అడిగారు. ఏ ఈజ్ టు ద నార్త్ ఆఫ్ పాయింట్ బి, ఏ ఈజ్ టు ద నార్త్ ఆఫ్ పాయింట్ బి, బి ఇక్కడ ఏ, ఏ ఈజ్ టు ద నార్త్ ఆఫ్ పాయింట్ బి, సి ఈజ్ టు ద సౌత్ ఆఫ్ యూ అండ్ సి ఈజ్ టు ద సౌత్ ఆఫ్ యూ అంటే ఇలా తీసుకోవాలి. క్యూ ఈజ్ టు ద ఈస్ట్ ఆఫ్ సి, క్యూ ఈజ్ టు ద ఈస్ట్ ఆఫ్ సి, ఆర్ ఈజ్ టు ద నార్త్ ఆఫ్ క్యూ, ఆర్ ఈజ్ టు ద నార్త్ ఆఫ్ క్యూ. దెన్ వాట్ ఈస్ ద డైరెక్షన్ ఆఫ్ దిస్ వన్? ఆర్ యూ గెటింగ్ ద ఆన్సర్ ఆర్ నాట్? ఎస్, ఏ ఈజ్ టు ద నార్త్ ఆఫ్ బి, నార్త్ ఆఫ్ బి అండ్ ఏ ఈజ్ టు ద నార్త్ ఆఫ్ బి. నెక్స్ట్ వన్, సి ఈజ్ టు ద సౌత్ ఆఫ్ ఏ, సి ఈజ్ టు ద సౌత్ ఆఫ్ యూ. క్యూ ఈజ్ టు ద ఈస్ట్ ఆఫ్ సి, క్యూ ఈజ్ టు ద ఈస్ట్ ఆఫ్, ఆర్ ఈజ్ టు ద నార్త్ ఆఫ్. ఈ మూడు సర్కిల్. ఏ ఈజ్ టు ద నార్త్ ఆఫ్ బి అంటే ఇప్పుడు బి ఎక్కడ ఉండాలి చెప్పండి? బి ఎక్కడైనా ఉండొచ్చు, ఎక్కడైనా ఉండొచ్చు, ఎక్కడైనా ఉండొచ్చు. బి ఈజ్ టు ద నార్త్. నౌ వాట్ ఈస్ ద డైరెక్షన్ ఆఫ్ ఆర్ విత్ రెస్పెక్ట్? ఆర్ ఇలా ఉంటే ఈస్ట్ అయ్యేది, ముందుకుంటే నార్త్ ఈస్ట్ అయ్యేది, ఇటు పక్క ఉంటే సౌత్ ఈస్ట్ అయ్యేది అనగదు. ఈ రెండింటి మధ్య డిఫరెన్స్ ఎంతో మనకు తెలియదు, డిస్టెన్స్. హెన్స్ వన్ ఎలోన్ ఈజ్ నాట్ సఫిషియంట్. నెక్స్ట్ వన్, బి ఈజ్ టు ద నార్త్ ఆఫ్ ఎమ్ అని. బి ఈజ్ టు ద నార్త్ ఆఫ్ వాట్? బి ఈజ్ టు ద నార్త్ ఆఫ్ ఎమ్. ఏ ఈజ్ టు ద నార్త్ ఆఫ్ బి అండ్ ఏ ఈజ్ టు ద నార్త్ ఆఫ్ బి, ఏ ఈజ్ టు ద నార్త్ ఆఫ్, క్యూ ఈజ్ టు ద సౌత్ ఈస్ట్ ఆఫ్ బి అని. క్యూ ఈజ్ టు ద సౌత్, బి నుంచి సౌత్ ఈస్ట్ క్యూ, ఇక్కడైనా ఉండొచ్చు, ఇక్కడైనా ఉండొచ్చు, ఎక్కడైనా ఉండొచ్చు. క్యూ ఈజ్ టు ద సౌత్ ఆఫ్ ఆర్, క్యూ ఈజ్ టు ద సౌత్ ఆఫ్. నెక్స్ట్ మళ్ళీ వీటి మధ్య డిస్టెన్స్ లేదు కాబట్టి ఇది కూడా మనం చెప్పలేము. వన్ ఎలోన్ ఈజ్ నాట్ సఫిషియంట్, టూ ఎలోన్ ఈజ్ నాట్ సఫిషియంట్. బై కంబైనింగ్ దీస్ టూ, రెండు కలిపితే మనకు ఆన్సర్ వస్తుందండి? రాదు. ఎందుకు? డిస్టెన్స్లు మనకి చెప్పలేదు, డిస్టెన్స్లు చెప్పలేదు కాబట్టి బై కంబైనింగ్ దీస్ టూ ఆల్సో వీ కెనాట్ ఏబుల్ టు డిటర్మైన్ చాయిస్ ఫైవ్. దెన్ ఫైనల్లీ క్వశ్చన్ నెంబర్ 100, ఆర్ స్టాండింగ్ ఎల్ఎంఎన్ఓ పీక్యూ, సిక్స్ మెంబర్స్ స్టాండింగ్ ఇన్ ఏ స్ట్రైక్ లైన్ అన్నాడు అండ్ ఆర్ ఆల్ ఫేసింగ్ నార్త్, ఆర్ అంటే అందరూ నార్త్కు ఉన్నారా అని స్టడీ. మనం ఏం చెప్పాలి చెప్పండి, అందరూ ఉన్నారని చెప్పాలి, లేకపోతే అందరూ లేరని అనిసే మీరు చెప్పగలగాలి, ప్రూవ్ చేయాలి. ఎల్స్ ఇట్స్ క్యూ ఫేసెస్ నార్త్ అని. క్యూ ఫేసెస్ నార్త్ అంటే ఇక్కడ 1, 2, 3 ఎల్ ఇక్కడ. ఎల్స్ ఇట్స్ థౌట్ టు ద, సారీ, ఎల్స్ ఇట్స్ థౌట్ టు ద రైట్ ఆఫ్, ఎల్స్ ఇట్స్ థౌట్ టు ద రైట్ ఆఫ్ క్యూ, క్యూ ఫేసెస్ నార్త్. అది క్యూ ఫేసెస్ నార్త్, క్యూ ఇక్కడ ఫేసింగ్ వాట్ నార్త్. ఎల్స్ ఇట్స్ థౌట్, 1, 2, 3 ఎల్, ఎల్స్ ఇట్స్ థౌట్ టు ద రైట్ ఆఫ్. సెకండ్ కేస్, 1, 2, 3, 4, 5, 6 క్యూ ఇక్కడ ఉంటాయి, ఎల్ ఇక్కడ. థర్డ్ కేస్, 1, 2, 3, 4, 5, 6 క్యూ ఇక్కడ ఉంటాయి, ఎల్ ఇక్కడ. L sits out to the right of Q, Q faces north. Q is facing towards which direction? North. And Q faces north and sits at one of the extreme ends of the line. Kanaki rendu possibilities poye. Q is at one of the extreme ends of the line. L sits second to the right of O. Kanaki O ikkada en undas? O ikkada en undas. Two different points. O ikkada unte. L sits second to the right of O. What is the other possibility? 1, 2, 3, 4, 5, 6. ఇక్కడ మనకి క్యూ, ఇక్కడేమో ఎల్, ఓ సిట్స్, ఓ సిట్స్ సెకండ్ టు ద రైట్.
L sits third to the right of Q, Q faces north and sits at one of the extremities. L sits second to the right of O, L is seated second to the right of O. Ekada O M is south. L sits second to the right of M, sits second to the left of P. M is seated second to the left of P M. And P is not an immediate neighbor of O. P is not an immediate neighbor of O. P cannot be here. As P cannot be here, P cannot be here. Enduku P ikkada unte M ikkada undal not possible. Kanaka P ikkada unte M ikkada. M sits second to the left of P N. Second to the left of P ante P is facing towards north. P is not an immediate neighbor of O. M sits second to the left of P. P is not an immediate neighbor of O. Isn't it? Then P ikkada ikkada unde chance le. Ikkada unte M ikkada undal. Kanaka P ikkada undal. P ఇక్కడ ఉంటే M ఇక్కడ ఉంది. నా M సిట్స్ సెకండ్ టు ది లెఫ్ట్ ఆఫ్ O. ఆన్సర్ వస్తుందండి. M సిట్స్ సెకండ్ టు ది లెఫ్ట్ ఆఫ్ ఈ కేసులో 3 persons ఆర్ నార్త్, ఈ ప్లేస్లో 2 persons ఆర్ సౌత్. కనుక డెఫినెట్గా అందరూ నార్త్కు ఉన్నారని ఇక్కడ చెప్పలేం, లేరెన్స్ ఇక్కడ కూడా చెప్పలేం. క్లియర్? ఓన్లీ ఒక్క కేసు ఉందనుకోండి, డెఫినెట్గా చెప్పవచ్చు నార్త్కి సౌత్కి ఇద్దరు ఉన్నారు కాబట్టి అందరూ నార్త్కి అయితే లేరని చెప్పవచ్చు. కానీ ఈ కేసు ఉంది, ఈ కేసులో ముగ్గురు ఉన్నారు, ఆ ముగ్గురు మన నార్త్ వచ్చారు, రిమైనింగ్ ఏ డైరెక్షన్ మనకి తెలియదు. హెన్స్ వన్ ఎలవన్ ఈజ్ నాట్ సఫిషియెంట్. దెన్ కమింగ్ టు ద సెకండ్, ఎల్ సిట్స్ థర్డ్ ఫ్రమ్ వన్ ఆఫ్ ద ఎక్స్ట్రీమెంట్స్ ఆఫ్ ద లైన్ అని. వన్ ఆఫ్ ద ఎక్స్ట్రీమెంట్స్ ఆఫ్ ద లైన్ అంటే మళ్ళీ 2 possibilities, 4, 5, 6. ఎల్ ఈస్ హియర్. బోత్ పి అండ్ ఎం ఆర్ ఇమీడియట్ నైబర్స్ ఆఫ్ ఎల్. పి అండ్ ఎం, both P and M are immediate neighbors of what? Immediate neighbors of L. Both P and M are immediate neighbors of L. M sits south to the right of N. N faces north. N faces north. M sits south to the right of N. 1, 2, M. M sits south to the right of N. N faces north. N is north kaabatti N ikkada unde 1, 2, 3, M. N ikkada unde chance. Hence N is here. N is facing north. అండ్ ఎం సిట్స్ థౌట్ టు ద రైట్ ఆఫ్ ఎన్. ఎం ఇక్కడ ఉంటే ఇక్కడ ఎవరు ఉండాలి చెప్పండి, పి. అండ్ ఇక్కడ ఎం ఉండే ఛాన్స్ లేదు, ఇక్కడ ఎం ఉంటే ఏమేమి చెప్పండి, నో థౌట్ టు ద రైట్ నాట్ పాల్. కనుక ఇక్కడ పి, ఇక్కడేమో ఎం, ఇక్కడ ఎం ఉంటే ఎన్. ఎన్ ఫేసెస్ నాట్, ఎం సిట్స్ థౌట్ టు ద రైట్ ఆఫ్ ఎన్. ఎం సిట్స్ టు ది ఇమీడియట్ రైట్ ఆఫ్ ఓ. ఎం ఈస్ టు ది ఇమీడియట్ రైట్ ఆఫ్ ఓ అంటే ఓ ఇక్కడ, ఓ ఇక్కడ. ఎం సిట్స్ టు ది ఇమీడియట్ రైట్ ఆఫ్ ఓ ఈస్, ఓ ఈస్ ఫేసింగ్ సో. ఇక్కడ కూడా ఓ ఈజ్ ఫేసింగ్ సార్. ఆన్సర్ వస్తుందా లేదా? ఎస్, టెల్ ఎనీ వన్ వెదర్ ఆర్ యూ గెటింగ్ ద ఆన్సర్ ఆర్ నాట్. రెండు కేసులు ఉన్నాయి. ఈ కేసులో 1 person ఈజ్ ఫేసింగ్ సౌత్, ఇక్కడ కూడా 1 person ఈజ్ ఫేసింగ్ సౌత్. ఉన్న రెండు కేసెస్లో మనం డెఫినెట్గా ప్రూవ్ చేయగలిగాం, కనీసం ఒక్కరైతే సౌత్కున్నారు అనేసి, కనీసం ఒక్కరు సౌత్కున్నారనేసి మనం ప్రూవ్ చేసాం కాబట్టి అందరూ నార్త్ క్లియరెన్స్ డెఫినెట్గా చెప్పచ్చా లేదా? ఎస్, ఇక్కడ అలా చెప్పలేకపోయాం. ఇక్కడ అందరూ నార్త్ ఉన్నారు ముగ్గురు, రిమైనింగ్ ముగ్గురు నార్త్ సౌత్ తెలియదు. ఇక్కడ మనకి నార్త్ సౌత్ వచ్చింది, కానీ ఇక్కడ ఇంకో కేసు ఉంది. కానీ ఇక్కడ ఏమేమి చెప్పండి, రెండు కేసుల్లో ఒకడైతే డెఫినెట్గా సౌత్కున్నాడు, ఒకడు సౌత్కున్నాడు కాబట్టి అందరూ నార్త్ క్లియరెన్స్ డెఫినెట్గా చెప్పచ్చు. వాట్ ఈజ్ యువర్ ఆన్సర్ హియర్? ఓన్లీ టూ. దట్ ఈస్ గివెన్ విచ్ చాయిస్? చాయిస్ 5 ఇస్ ద ఆన్సర్. ఓకే డన్. నౌ దిస్ ఈజ్ అబౌట్ పేపర్ నెంబర్ 762. అండ్ ఇంకొకసారి చేసుకోండి పేపర్. మంచి క్వశ్చన్స్ ఉన్నాయి పేపర్ మొత్తం, మంచి పజిల్స్ ఉన్నాయి. At the same time, data sufficiency kuda, now a good standard type of questions were there. Okay, time taking paper. Okay, I hope you people have followed this one. Thank you for your participation. Please stay indoor. Please do not come out of your house. Then tomorrow let us start with another paper. Okay.